เพชรนี่ สีเพชรนี่ แต่กี้มันมาหาผู้บ่าวคนเดียว ติดสินน่ะ มึงน่ะนะ หลังจากได้เบิ่งหนังสั้นเรื่องสำนึกฮักในบ้านเกิดของพ่อภู ศรีวิไล และนักแสดงหลักธิดาลาว ศรีวิไล เป็นการแสดงหนังครั้งแรก รู้สึกว่าคุ้มค่า ทีแรกเจบ่าวลาวก็คิดว่าฉากหนึ่งนี่นะ 29 บาท แต่มันบ่แม่นได๋ 29 บาท ชมกันเต็มๆ เลย ตั้งแต่ฉาก 1 ฮอดฉาก 9 น่าจะมีเก้าฉากหรือบ่ โอ้ มันโคตรคุ้มค่า ราคาถูกแสนถูก ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ มาเว้าเรื่องราวหนังสั้นสำนึกฮักในบ้านเกิดตอนกตัญญู ฝีไม้ลายมือ การเขียนบท การกำกับ การถ่ายทำอยู่นำพ่อภู ศรีวิไล การตัดต่อกับพ่อภู ศรีวิไลเพียงคนเดียวเท่านั้น บ่คิดบ่ฝันว่าจากนักแต่งเพลง จากนักดนตรี จากนักแต่งเพลง จากนักดนตรี จากนักฮ้อง สิกลายมาเป็นผู้กำกับหนังสั้น นี่คือจุดเริ่มต้นที่ดีเนาะ ถึงแม้นว่า FC แฟนคลับบ่หลาย แต่คุณภาพหนังก็ถือว่าเฮ็ดได้ดีพอสมควร จาก 10 ข้อยจะให้ประมาณ 8 มันต้องมีเรื่องที่สอง เรื่องที่สามแน่นอน และสิ่งใดที่เฮ็ดให้เจบ่าวลาวบอกว่ามันคุ้มค่า ทีแรกเจบ่าวลาวมีความเพิ่งพอใจแล้ว ก็คิดว่า 20,000 กีบนี่นะ จะสามารถเบิ่งได้ฉากหนึ่ง เพราะว่าพ่อภูจะปล่อยเป็นฉากฉากฉาก ก็คิดว่าค่ำคืนที่ผ่านมานี่จะปล่อยฉากหนึ่งเนาะ ฉากหนึ่งก็คือตอนหนึ่ง ตอนหนึ่งนี่มีความยาวประมาณ 9 นาที เจบ่าวลาวก็คิดว่า 29 บาทกับ 20,000 กีบนี่ จะได้เบิ่งเป็นตอนเป็นตอนไปซั่นดอก ถ้าเจ้าอยากเบิ่งตอนที่สอง เจ้าก็ต้องได้จ่ายตื่ม อยากเบิ่งตอนที่สาม เจ้าก็ต้องได้จ่ายตื่ม ซึ่งมันมีทั้งหมดเนี่ย 9 ตอน 10 ตอน เจ้าก็สิได้จ่าย โอ้ กะ 20,000 2 9 18 ก็สิได้แสนปลาย 180,000 แต่ความจริงมันบ่แม่น มันบ่แม่น เจ้าจ่ายเพียงเทื่อเดียวนะ หนังเรื่องสั้นนี่นะ หนังสั้นเรื่องนี้นะ สำนึกฮักในบ้าน นี่ก็ลืมชื่อหนังแล้วมื้อเนี่ย สำนึกฮักในบ้านเกิดนี่นะ มีจักกี่ตอน มีจักกี่ฉาก คือเจ้าได้เบิ่งหมด มีเป็นร้อยฉากร้อยตอน ก็จ่ายแต่ 29 บาท จ่ายแต่ 20,000 กีบ มื้อวานนี้พ่อภู ศรีวิไลโหลดลงตั้งแต่ตอน 1 ฮอดตอน 9 ป๊า ลงรัวๆๆ คือเฮาเบิ่งตอนที่ 1 แล้ว เฮาก็จะไปเบิ่งตอนที่ 2 เบิ่งตอนที่ 3 ติดๆๆๆ กัน บางคนคันบ่หลับบ่นอนก็เบิ่งมื้อคืนนี่ให้มันจบเก้าตอนไปเลย อันนี้คือข้อได้เปรียบ มันถูกแสนถูก ท่านผู้ชมเอ้ย แล้วมื้อคืนนี้อยู่ทีมงานของศรีวิไลก็เปิดโรงหนังอยู่ที่โนนนาคาเฟ่ พากันเบิ่งหัวขวัญตัวเอง หัวอึกหัวอื่น นักแสดงมาเกือบทุกคนเลยท่านผู้ชม มันเป็นภาพบรรยากาศที่เบิ่งแล้วรู้สึกอบอุ่น เฮาก็ดีใจ เฮาเบิ่งอยู่ทางนี้ อยากไปสอดส่องทีมงานนักแสดงแน่ ก็ไปสอดส่องอยู่ทางบ้านศรีวิไล ป๊าโธ่ มาเกือบหมดทุกคน ใส่จอใหญ่ ปูสาด แกะแก่นตะเว็น แกะแก่นตะเว็น แกะหมากถั่วดิน ไป ลมกันไป หัวขวัญผู้นั้นหัวขวัญผู้นี้ รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ขนาดผู้บ่าวบวชแท้ๆ ยังผิดกันบ่ได้จักคน โอ้ย ข้อยละงึดหมู่เจ้า ผิดกันบ่ได้จักคน ยังผิดกัน มันเป็นจังใดก็เอาตึง อันสองคนนั่น เขาเจ้าเป็นอิหยังกัน เป็นจังใดกัน คือได้ผิดกันแท้ เป็นสิดอก ยายศรีเอ้ย สองคนนั่นเป็นมักผู้บ่าวคนเดียวกัน แต่แล้วก็บ่ได้จักคนดอก สุดท้ายก็เพราะว่าพ่อใหญ่ตุ้ย อันพ่อใหญ่ตุ้ยนั่นเพิ่นไปบวช เอาอัน แล้วเด็กน้อยสามคนน่ะ ลูกยายเจี๊ยบน่ะ ได้กับผัวใดซั่น โอ้ มันเป็นจังซี่ดอก ยายศรีเอ้ย อันยายเจี๊ยบน่ะ ลาวบ่มีผัวดอก ลูกสามคนน่ะ ลาวเก็บมาเลี้ยงตั๊ว โอ้ย ยายเจี๊ยบน่ะ เห็นว่าลาวเป็นจังซั่น ลาวเป็นคนใจบุญตั๊ว ตั้งแต่หมาแต่แมวลาวก็เก็บมาเลี้ยง เอาละ ยายเจี๊ยบ เราฟัง ลาวก็สิถืกกันบ่ได้จักเทื่อแม่นบ่ ยายเจี๊ยบ ยายเพชร เรื่องมันก็ผ่านมาโดนพอแฮงแล้ว คันว่าแล้ว ว่าไปแล้วก็ ยายเจี๊ยบลาวก็บ่รวยปานยายเพชรติ ลาวเป็นหยังคือ ไก่ ลักไก่ มหาโจร 750 มหาโจร 750 บักลักไก่ ตัวอย่างบางตอนนะคะ อันลักไก่พยาบาลได้รอบบางนึงเด่นจะไปกด 800 ธิดา เชื่อบ่กุ้งปลาใส่ตอนสาม พี่น้องเอ้ย เบิ่งส่ำนี้ก็ได้หัว บ่เห็นคือ มึงเบิ่งกู มึงอีหยัง มึงเบิ่งนี่ มึงเบิ่งนี่ เสื้อผักบุ้งมึงนี่ มึงเบิ่งนี่ เสื้อผักบุ้งมึงนี่ มันบุกรุกความเป็นส่วนตัวของกู ปฏิโท ภาษาส่ำนี่ มันบุก ค่ะ บรรยากาศ ความจริงแล้วเนาะท่านผู้ชม เจบ่าวลาวกะ 20,000 กีบนี่เบิ่งตอนหนึ่งก็พอใจแล้วนะ เบิ่งตอนหนึ่งก็พอใจแล้ว อยากเบิ่งตอนที่สองก็เสียอีกตื่ม 20,000 กีบ แต่พ่อภู ศรีวิไลคือโคตรใจใหญ่เลยว่ะ การที่สร้างหนังนี่อาจจะงบจะบ่หลาย แต่มาสมเทียบใส่กับคนบ้านๆ คือเฮาแล้ว ก็ถือว่างบก็พอมาพอควัน เฮ็ดมาแล้วสัมผัสว่าเอามาขายบัตรกลุ่มปิดในราคาถูกแสนถูก คือลาวตั้งใจที่จะเฮ็ดตัวนี้ออกมาเพื่อตอบแทนบุญแทนคุณ FC ธิดาลาว ที่คอยเข้ามาสนับสนุนตั้งแต่น้องธิดาลาวปล่อยเพลงแรกคือหอบฝันข้ามโขงมา ก็เลยว่าอยากเฮ็ดเรื่องนี้มา อยากตอบบุญแทนคุณ อยากมอบความสุขให้บรรดา FC แฟนคลับ โดยที่แท้จริง คันกรณีว่าลาวสร้างขึ้นมาเพื่อธุรกิจเนาะ เพื่อธุรกิจ เพื่อหวังเอาเงินลูกค้า 9 ตอน 10 ตอนนี่นะ ลาวต้องขายประมาณจัก 100 บาท จึงจะเหมาะสม แต่อันนี้ยัง 29 บาท เบิ่งทั้งว่า 9 ตอน 10 ตอน มีจักตอนก็สิเอาลงให้หมู่เบิด คือจุใจแหม จุใจ ข้อยเว้าเลยว่าจุใจ บ่เชื่อให้พวกเจ้าลองทักไปหาพ่อภู โอนไปให้พ่อภูเบิ่ง 29 บาท คันคนลาวก็โอนไป ทักหาพ่อภูโลด เดี๋ยวลาวสิส่ง QR code ของธนาคารการค้ามาให้ ของน้องปรารถนามาให้ ลาวก็โอนไป 20,000 ไทยก็โอนไป 29 บาท แล้วพวกเจ้าจะได้ลิงก์เข้ามา แล้วพวกเจ้าก็จะเข้าไปเห็นเลยลิงก์น่ะ มีบ่จักกี่ตอนเต็มอึกทึกอยู่หั่นเลย เฮ้ย บาดเนี่ย เอามากล่าว เอามาต้อน เรื่องราวในมื้อนี้ ให้ทุกคนกดไลค์ กดแชร์ กดติดตามให้เจบ่าวลาว เพราะคลิปต่อไปนี่จะเป็นการรีวิวเนาะ รีวิวหนังสั้นสำนึกฮักในบ้านเกิดตอนที่ 2 มื้อวานนี้เจบ่าวลาวรีวิวไปแล้วตอนที่ 1 มื้อนี้จะรีวิวเป็นตอนที่ 2 ตอนที่ 2 นั้นมันจะเกี่ยวกับเรื่องหยัง มันจะสนุก จะม่วนเฮฮาขนาดใด ผู้ที่บ่ซื้อบัตรจองตั๋ว ผู้ที่ซื้อบ่ได้ เฮ็ดบ่เป็น ก็ให้กดไลค์ กดแชร์ กดติดตามช่องเจบ่าวลาวเอาไว้ก็แล้วกัน พ้อกันใหม่ในคลิปหน้า สนุกแน่นอน คลิปนี้สบายดี